วนเวียนซ้ำๆ เดิมๆ นี่แหละครับพี่น้อง เพราะว่าผมบ่ค่อยได้ออกไปไส ก็เอาที่มันเป็นผลนี่ล่ะ เบิ่งความคืบหน้าของมันครับ ว่ามันใหญ่ขึ้นไปเรื่อยหรือยัง ยังบ่นอ คลิปนี้ว่ายังบ่นอ โดยรวมก็ยังครับ อันนี้เป็นมะม่วงมหาชนกนะครับเนาะ ตกมางานี่ผมเอายอดมะม่วงอกร่องทองมาเสียบไว้หนึ่งยอด ก็ใหญ่เติบหนึ่งแล้วครับ เดือนหน้าผมว่าก็สิสุกมั้ง นี่ก็ร่องทองครับ แต่มันแตก ฝนตกมาใส่แน่ก็ซุ่มซื่นขึ้นมาแน่จักหน่อย ก็บ่รู้ว่าสิหวานส่ำใดเนาะพี่น้อง มะม่วงอกร่องทอง